సో ఫ్రెండ్స్, నేను కలెక్ట్ చేసిన డ్రాయింగ్ మెటీరియల్స్ ఇవన్నీ. సో మీకు లైన్ వైజ్గా చూపిపోతున్నాను ఇప్పుడు. ఓకే. సో ఫ్రెండ్స్, గ్రాఫైట్ పెన్సిల్స్ నా దగ్గర ఉన్నాయి ఏంటంటే చూపిపోతున్నాను మీకు. సో ఫ్రెండ్స్, గ్రాఫైట్ పెన్సిల్స్ నా దగ్గర ఉన్నాయి మీకు చూపిపోతున్నాను. సో గ్రాఫైట్ పెన్సిల్స్లో అప్సరా కొనుక్కున్నాను 3 పెన్సిల్స్. ఒక పెన్సిల్ 7 రూపీస్ పడుతుంది అనుకుంటా. అదే 7 రూపీస్. సో ఫస్ట్ నేను పోర్ట్రేట్స్ అని దీంతో వేసాను. నేను ఈ పెన్సిల్స్ వేసిన పోర్ట్రేట్లు నేను చూపిపోతున్నాను నెక్స్ట్ వీడియోలో. సో ఇగోండి. అండ్ ఆఫ్టర్ అప్సరా పెన్సిల్స్ ఐ బైడ్ ఫైబర్ క్యాస్టిల్స్ 45 రూపీస్ దొరుకుతుంది మార్కెట్లో. సో ఇది 6B అండ్ ఇది 8B అండ్ నెక్స్ట్ గ్రేడ్లు ఇవన్నీ. ఆర్ట్ లైన్ పెన్సిల్స్ గుడ్ క్వాలిటీ. ఇందులో అయితే HP నుంచి 10B వరకు వస్తున్నాయి. HP నుంచి ఇక చూడవచ్చు మీరు 10B వరకు వస్తుంది. 8B, 6B, 4B అండ్ 2B. సో గుడ్ క్వాలిటీ పెన్సిల్స్. గుడ్ క్వాలిటీకి. అండ్ క్యామిలిన్ పెన్సిల్స్ దగ్గరికి వస్తే నేను మార్కెట్లో 50 రూపీస్ పడుతుంది. ఇది ఎంత పడుతుందంటే ఇది 60 రూపీస్ పడుతుంది. కొంచెం కాస్ట్ ఎక్కువ. ఇది మీరు చూడొచ్చు 60, ఇది 50 రూపీస్. సో ఇది క్వాలిటీ ఎక్కువ. మనకి 50 రూపీస్ దొరుకుతుంది మార్కెట్లో. సో ఇది ఎక్కువగా మనం ఎయిర్ వర్క్స్ వాడచ్చు. సో క్యామిలిన్ పెన్సిల్స్ దగ్గరికి వస్తే మనకి డ్రాయింగ్ హై క్వాలిటీ డ్రాయింగ్ పెన్సిల్స్ HP నుంచి 10B. సో పెన్సిల్స్ లైక్ దిస్. నా దగ్గర ఉన్న పెన్సిల్స్ అన్ని పక్కన పెట్టి చూపిస్తాను. సో ఇది నా పెన్సిల్స్, గ్రాఫైట్ పెన్సిల్స్. సో ఈ నా గ్రాఫైట్స్ పెన్సిల్స్. సో ఫ్రెండ్స్, నేను ఎప్పుడైనా డ్రాయింగ్ చేసేటప్పుడు నేనైతే ఖచ్చితంగా ఈ బ్యాగ్లో ఉన్న టూల్స్ అయితే ఖచ్చితంగా వాడతాను. ఎందుకంటే సో ఇందులో ఉన్న నాకు ఇష్టమైన గ్రాఫైట్ పెన్సిల్స్, ఫైబర్ క్యాస్టిల్స్ అండ్ లైట్ వర్క్స్కి అప్సరా వాడతాను. అప్సరా డార్క్ 6B అయినా 10B అయినా ఓన్లీ HP లాగే ఉంటాయి. ఫైబర్ క్యాస్టిల్స్ వాడతాను. అండ్ ఎరేజర్, అప్సరా ఎరేజర్ అండ్ అప్సరా షార్ప్నర్ అండ్ లీడ్స్ HB మామూలుగా స్కూల్స్కి వాడతారు. అండ్ వన్ మెకానికల్ పెన్సిల్స్ అండ్ ద చార్కోల్ స్టిక్ బ్యాక్గ్రౌండ్ షేడింగ్ చేయడానికి. అండ్ బ్లేడ్ ఫర్ ద కటింగ్ ఆఫ్ పెన్సిల్స్, షార్పింగ్. సో వన్ రిఫిల్ పనిచేయదు. ఇది ఎక్కువ హెయిర్స్కు వాడతారు. ముందు ట్రేస్ అదే వస్తుంది కదా. సో ఇది నా బ్యాగ్. సో నెక్స్ట్ నేను ఆ బ్యాగ్ తర్వాత నేను ఎక్కువ హైలైట్స్కి వాడుతున్నాను. ఇందులో నేను ఇప్పుడు ఎరేజర్ ఎరేజర్లో ఉంటాయి. హైలైట్స్కి వాడతాను. ఎయిర్ వర్క్స్ అండ్ చిన్న డీప్ వర్క్లో మనం ఎరేజర్ని అయితే యూజ్ చేయలేము. సో నేను దానికి ఇది వాడుతున్నాను. సో సకురా జెల్లీ రోల్, సకురా పెన్స్, వైట్ జెల్ రియలిస్టిక్ వేసేటప్పుడు ఇది యూజ్ అవుతుంది. అండ్ ద గ్లాస్ మార్కింగ్. సో ఇది ఎక్కువగా కలర్ పోర్ట్రేట్స్ వేసేటప్పుడు వాడచ్చు. అండ్ వన్ ఎరేజర్ ఫర్ దిస్ మ్యాప్డ్. సో బ్యాగ్కి పెడితే నా దగ్గర నేను తయారు చేసిన బ్లెండర్స్ అండ్ మెకానికల్ పెన్సిల్స్ అండ్ 1 HB నట్రాజ్. అప్సరా చార్కోల్ పెన్సిల్స్. నేను ఎక్కువగా అప్సరా దీన్ని వాడను. ఏదైనా బ్యాక్గ్రౌండ్ షేడింగ్ అయితే వాడుతున్నాను. సో నేను ఇప్పుడు ఒకసారి కూడా చార్కోల్ వేయలేదు, ట్రై చేస్తాను. నేను ఎక్కువ గ్రాఫైట్స్తోనే వేస్తాను పెన్సిల్స్. గ్రాఫైట్ పెన్సిల్స్తోనే ఎక్కువ డ్రాయింగ్ వేస్తున్నాను. సో చార్కోల్ యూజ్ చేయాలి.
సో నేను ఇది మార్కెట్లో 50 రూపీస్ కొన్నాను. 3 పెన్సిల్స్ వస్తాయి, కొంచెం కాస్ట్లీ. క్యామ్లిన్ కూడా ఇదే రేటుకి దొరుకుతుంది. సో ఇందులో హార్డ్ యూజ్ అవ్వదు, మీడియం యూజ్ అవ్వదు, సాఫ్ట్ యూజ్ అవుతుంది. సో మీరు కొనుక్కోవాలనుకుంటే సాఫ్ట్గా కొనుక్కోండి. నా దగ్గర ఉన్న బ్లెండర్స్ రియలిస్టిక్ వర్క్ చేసేటప్పుడు వాడతాను. అండ్ ఫర్ షార్పింగ్ దిస్ ఐ విల్ యూజ్ దిస్ పేపర్, ఆర్ట్ పేపర్ అండ్ దిస్ ఆర్ట్ టూల్ కంపెనీ. నా దగ్గర ఉన్న బ్రషెస్. సో నేను దీన్ని అయితే బ్లెండింగ్ బ్రష్ కింద వాడుతున్నాను. సో ఇది మొన్నే కొన్నాను. ఇది 38 రూపీస్. ఇది ఒకటి, ఇది ఓల్డ్ బ్రష్. ఇది చార్కోల్ పౌడర్ అండ్ కాటన్ ఫర్ ద సాఫ్ట్ టచెస్ అండ్ మార్కర్ ఫర్ బిగ్. నేను పెద్ద డూడ్లింగ్ వస్తాయి. సో మీకు నెక్స్ట్ ఎపిసోడ్లో నేను డూడ్లింగ్ కూడా ఎక్స్ప్లెయిన్ చేయబోతున్నాను. ఒక పోర్ట్రేట్ అయిపోతున్నాను, డూడ్లింగ్ వర్క్ చేయబోతున్నాను. సిల్వర్ గోల్డ్ కూడా ఫ్రీ ఉంది ఇందులో. డోమ్స్ కలర్ పెన్సిల్స్. నేను ఆల్రెడీ ఈ కలర్స్ పెన్సిల్స్ యూస్ చేసి ఆల్రెడీ డన్ MS Dhoni portrait and Deadpool portrait with these pencils. So good pencils. This in Rajahmundry. So let's see Jordan. So pencils like this. So Doms color pencils. For color pen mixing I will use this. మీకు డౌట్ రావచ్చు ఇది ఎందులో గేమ్ ఉంటుంది కదా, గోళీలు మార్చుకున్న గేమ్, దాన్ని యూజ్ అవ్వట్లేదు, గోళీలు పోయినాయి అని చెప్పి నేను వాడుతున్నాను. సో కలర్స్ మిక్సింగ్కి వాడుతున్నాను.